จ้านั่งอยู่หั่นแล้ว เจ้าอย่าให้ข่อยเด้อ อ๋อ ตื่นเต้นเด้อบัด อันนี้ดังแก้ม สาวจ้อยเขินบาดนี่ มื้อนี้ดังแก้ม โอ้ย ใส่แว่นตาอันลำเทื่อเดียวก็ได้เข้าไปนั่งใกล้ผู้สาวโลดน่ะ เจ้าฮู้บ่ ก็ข่อยสิใส่แว่นมื้อนี้นะ ย่านคนจื่อบ่ ข่อยเขินนะเลย แล้วจังบ่เห็นตาข่อยเอ้ย คักแท้นี่ พี่น้องเอ้ยเนาะ มันหยังที่เจ้าเว้าค่ะ เว้าเรื่องหยังบ้านใกล้บ้านไกล เว้าอยู่พัง เอา เราเว้าว่าเข้าไปบ้านเฮามันไกลแล้ววะ บ่ โดยแม่นไกล ป้า มื้อนี้ไปลิ้น โดยแม่น เฮ็ดอะไร ไป ไปเองบ่นะ ไปกับสาวกึ่ม สาวกึ่มเพิ่นมาฮับ เพิ่นแจ้งไว้แต่มื้อวานนี่แหละนะ สาวกึ่มมาฮับไป เอา แจ้งไว้แต่มื้อวานนี้ ทักทายสบายดี สบายดีพ่อแม่พี่น้อง FC หรือว่าป้าลุงที่ฮักแพงพี่น้องเนาะ เบิดสู่คู่สู่คนพี่น้อง ทางฝั่งไทยฝั่งลาว หรือว่าต่างๆประเทศพี่น้อง แม่ๆ FC ที่เข้ามาเบิ่งมาชมเนาะ เข้ามาติดตามพี่น้องเนาะ บรรยากาศยามแลงๆพี่น้องเนาะ มาจอบบ่แม่นตอนเช้ากับตอนแลงพี่น้องเนาะ มาจอบสาวจ้อยพี่น้องเนาะ ได้ยินข่าวว่าเพิ่นออกไปสู่โลกภายนอกแล้วเนาะ เพิ่นออกไปอันสู่อากาศข้างนอก นอกบ้านพี่น้องเนาะ คือว่าเข้าไปบ้านโคกพุ้นน่ะพี่น้องเนาะ จั่งใดก็มาเบิ่งมาชมนำกัน อ๋อ เฮ็ดแล้วแล้วหัวเพิ่นบัดนี้พี่น้อง มันเป็นแบบใดบัดนี้ เฮ็ดมีใส่กระจงกุญแจ ล็อกคักแน่เด้พี่น้องเอ้ยนี่ คักแน่แล้วบัดนี้พี่น้องเอ้ยเนาะ แล้วสำเร็จบัดนี้ มาสอง ตุชิตเพิ่นกำลังสิมานำหลัง แล้วเรียบร้อยพี่น้องเอ้ยเนาะ อ๋อ แต่ว่าหัวมันคือบ่ส่ำกันเนาะ เพิ่นบ่ได้วัดอันนี้บ่ คือว่าแนวใดพี่น้องเอ้ยเนาะ นี่พี่น้อง ตัวต่ำตัวสูง ตัวเพิ่นเอาไปตามหน้าดินตัวนี้ ตัวนั้นบัดไปเชือกลงบัดไปคาอันตั้งแต่เสาปูนตัวนั้นเนาะ ก็เลยบ่ส่ำกันพี่น้อง ผู้ทางสาวจ้อยหยุ่มน้ำอยู่พี่น้องเอ้ยเนาะ หยุ่มน้ำให้ FC เบิ่งบาดนี่พี่น้อง เด้อ อยู่เฮือนกับไผมื้อนี้สาวจ้อย อยู่คนเดียว อยู่คนเดียว เอาแล้วบาดนี่ เอา สบายดีเด้อ สบายดี โดย อยู่เฮือนคนเดียว แม่ไปไสล่ะ ไปหาหน่อไม้ยังบ่มา เอาเลย คือมาค่ำแท้ เอาไป มาแต่คุณแล้วก็ไปหาหน่อไม้ เมืออันเด่นบ้านโคกบ่มื้อนี้น่ะ โดย เออ แม่ก็เมือบ่กู้คน อ๋อ มาแต่บ้านโคกพุ้นยังได้ไปหาหน่อไม้อยู่พี่น้องเอ้ย เออ หากะมานี่บ่ โดนเติบแล้วบ่ โดย มาโดนเติบแล้ว เออ ฮ้อน ฮ้อน แดดเด้ มันฝืดบ่ บ่ฝืด มันม่วน ม่วนอยู่ เออ มันหัก น้ำมันถึงซ่าจริง เพิ่นชวน เพิ่นเมือแต่เช้า มาเอาแต่เมือแต่เช้าพุ้นบ่ แต่ประมาณ จักโมง 8 โมง 9 โมง เห็นหยังคือเหื่อแตกเหื่อแตนนี่ ฮะ มันฮ้อนเนาะ มันฮ้อน เออ ไปนั่งอยู่ฮ่มพุ้น ฮ้อน โอ้ย ฮ้อนหั่นแหละพี่น้อง ถืกยามแลงแบบนี้แฮงเต็ก แดดส่องพี่น้อง แดดส่องเนาะสาวจ้อยเนาะ เออ แดดส่องพี่น้องเอ้ย ยามแลงๆ เออ มื้อเช้านี่เห็นในคลิปคือใส่ชุดงามแท้บ่ะ สาวจ้อยสิไปทางใดเด้ เมื่อกี้ว่าไปกินกาแฟอเมซอนน่ะซื่อนะ ไปกินกาแฟบ่ แม่น เออ ข้อยเห็นในคลิป เออ เห็นในคลิปว่าสาวจ้อยไปกินกาแฟแล้ว บัดไปเที่ยวในเมืองแล้วบัดนี้ว่ะ แท้แม่นเมืองบ้านโคกติ แม่น ไกลนะบ้านเจ้า ไกลบ่ ไกล ยอมรับว่าไกล หรือว่าเมือมื้อแรก พวกเขาเลยว่าไกล เคยเมือจักเทื่อแล้ว ในชีวิตเฮาก็ไปเทื่อเดียวนี่แหละ เพิ่นตั้งมาชวนเมือเด่นนี่บ่ อือฮึ เออ ว่าอยู่พี่น้องเอ้ย แต่ว่าแม่มาแต่พุ้นน่ะไปหาหน่อไม้ต่อ โดยแม่น เออ เราอยู่ซื่อบ่เป็นเนาะ แม่น อยากไปพี่น้องเอ้ย มื้อนี้หยุดไปหาอันแมงจิโร โดย แต่ไปหาหน่อไม้ โดย อยู่ซื่อๆ บ่เป็นอะดีพี่น้องเอ้ยเนาะ เพิ่นเฮ็ดแล้วแต่วานนี่บ่ อันประตูนี่ โดย แม่น เออ คือว่าปิดอัน หยุดแล้วเรื่องประตูบัดนี้พี่น้องเอ้ย ยังเหลือแต่เรื่องการปลูกสร้างเนาะ โดย แต่ว่ายังบ่ฮู้ว่ามื้อใดเพิ่นสิสั่งเสามาเนาะ โดย รอเบิ่งก่อนพี่น้องเอ้ย สิรองบหรือว่าอิหยังจากผู้หลักผู้ใหญ่หั้นแหละ ค่อยเป็นค่อยไป ไกลเติบบ่ บ่อนแม่ไปหาหน่อไม้ หน้าป้าผู้บ่จัก เออ ฮอดแล้วบ่ ชั่วโมงหนึ่งเราไปนี่ น่าจะได้ ประมาณชั่วโมงหนึ่ง ชั่วโมงปลายน่ะ ชุมเจ้าออกมาแต่บ้านน่ะช่วงบ่ายบ่ โดยแม่น เออ เพราะมันเป็นวันอาทิตย์เด้มื้อนี้พี่น้อง เพิ่นก็เมือรวมโบสถ์รวมหยังเนาะ แล้วก็อยากพาชุมเขาเจ้าจ้อยนี่เมือเบิ่งพี่น้อง เมือเบิ่งบ้าน เมือดินเมือหัวแน่ ไกลเราอะ ไกล ยอมรับ ขี่รถเมื่อย ตั้งแต่มาแต่กรุงเทพฯ นี่ ตั้งแต่มาแต่อันทำงานอยู่ไทยนี่ แต่กี้นี่ เคยขี่รถไกลส่ำนี้จักเทื่อ ไกล ยอมรับว่าไกล ขี่รถใหญ่ไกล ฮอดปากเซ เออ ไปหยังปากเซ ไปเวียกหน่อยหนึ่ง เพราะว่าไปกับหมู่นะ หากบ่ได้แม่นคนแบบเมารถเนาะ เมาบ่ บ่เมา เออ ยันวะ เออ พี่น้องเอ้ย มื้อนี้ขอถามเบาเวียงนี่ได้บ่ มาแต่ไสมื้อนี้ มื้อนี้บ่ โดย ไปไส ไปทางไกลมาบ่ แม่น ไปทางไกลมาแล้ว ย่านว่า FC คิดฮอดในช่องข้อย ก็เลยเข้ามาเยี่ยมสาวจ้อยก่อน บ่ได้มาเจาะเบิ่งตอนเช้า โดย มื้อเช้าวานนี่มาแต่เช้าอีหลีวาน แม่น มื้อเช้านี่มา มื้อวานนี่มาแต่เช้าเลย จนเพิ่นหากะตื่นนอนพี่น้อง เอ้ย โดย แม่น ตื่นนอนเลย มื้อนี้มาค่ำ โดย กะสิได้เข้ามา บ่แม่นตอนเช้ากะตอนแลงหั้นแหละ กะเพราะว่าก็มาถ่ายให้ FC เบิ่งเด้ คิดว่าสิบ่เข้ามาถ่ายเอากันเลยซั่นดอก คิดว่า อะ มื้อวานนี่มาแต่เช้า มื้อนี้แปลกแท้ว่า ถ่าตั้งโดนยังบ่มาอยู่เนาะ ถ่าอยู่บ่ ไปได้นี่เกือบว่าสิไปนำเอาอีแม่ว่ะ บ่ ค่ำแล้วหั้นนะ เออ คิดว่าจะไปนำแม่กินนี่ โดย เอาค่ำเนี่ยยังบ่เห็นเพิ่นมา แม่น เอ้ย กึมบ่ได้บอกบ่ว่าชุมไม้สิเข้ามา ก็บอก แต่ตอนนั่งอยู่ในรถก็เห็นจะโทรเข้าไปอยู่ว่ะ แต่เราก็บอกแต่เช้าพุ้นแหละ แต่ช่วงบ่ายแล้วเราก็ว่า ป้าเมือว่ะ จังได๋เขาอ้ายๆ สิเข้าไปหาว่ะ เพราะว่าทางช่องไอ้ตูซิดแล้วก็ไอ้เวียงสิเข้าไปหาว่ะ แม่นๆ ได้บอกเพิ่นอยู่ เพิ่นแจ้ง เพิ่นแชทบอกหั้นนะว่ามื้อนี้เอาสาวจ้อยเข้ามาบ้าน คำว่าสิถ่ายอยู่บ้านก็มาเด้อ เพิ่นคิดว่าทางชุมอ้ายทันได้ออกมาแต่บ้าน โดย แสดงว่าเพิ่นมาเอาอันเจ้าแต่เช้า บัดนี้อ้ายบัดออกมาแล้ว ตอนเพิ่นบอกนะ อ้ายออกไปแต่ซิโนขึ้นไปพุ้นแล้ว ทางเลข 10 แล้ว โดย ก็เลยมีแต่ว่าตอนแลงพุ้นแหละ ว่าบอกเพิ่นว่าสิแวะเข้ามา โดย กินข้าวกินน้ำแล้วติ กินข้าวกับตำบักหุ่งมาแต่โบสถ์แล้วก็แล้วเลย อ๋อ ยังบ่อยากอยู่ โดย ตอนแลงพุ้นแหละจังกินอีกเนาะ ตอนแลงพุ้นแหละกินประมาณทอดไข่แกงหน่อไม้มั่งมื้อแลง ไปหาหน่อไม้มาแกง เพราะว่าอยากเด้ โดนๆ กินที ถูก นั่งดูสิ กำลังย่างมา กำลังมาพี่น้องเอ้ย เขาอัดไว้แล้วบ่ให้เจ้ามา อัดไว้เลย อัดไว้บ่ให้ข้อยมา เออ พี่น้องแม่วิวทางหลังนะ คือว่าสวยงามแท้อันนี้ สาวจ้อย อันลาวจ่มคิดฮอดอยู่ ลาวคิดว่าเฮาสิปะลาวแหละ เนาะ เออ ไปพี่น้อง เออ ลาวเป็นคนมักฮ้อนได๋พี่น้อง นั่งอยู่ก็เหื่อออกเนาะ โดย เออ เฮาเป็นคนที่อันนั้น ปานนั้นนอนอยู่ตอนคืนสองคนกับแม่ เปิดไปเลยประตู ว่าแม่เอ้ยว่ะ จังว่าข่อยก็งัดอันนี้ออกแล้ว ข่อยฮ้อนแฮง เพราะว่า เปิดประตูไว้ เปิด บ่ย้านบ่เปิดประตูไว้ เอ้า แม่พาเปิด ข่อยบางทีข่อยก็ลุกเดิกเนาะ ลุกมาอันนั้น มาเจาะเบิ่งคืนนี่ดีใจหลายเลยได้ไปบ้านเจ้าค่ะ บ่ เมื่อคืนนี่เพิ่นแจ้งไว้แต่คืนนี้บ่ แต่วานนี่เนาะ ดีใจหลายว่าสิได้เข้าไปบ้านเจ้าน่ะ จนนอนบ่หลับ บ่าย 2 โมงยังนอนบ่หลับ อ้าว ข่อยเป็นหยัง ข่อยคือดีใจแล้ว เป็นจั่งใดคือว่าสิไปบ้านข่อย แต่คือว่าดีใจ เอ้า ฟุ้งซ่านอะ เอ้า เป็นหยังคือว่าแบบคนบ่เคยไปแล้วมันตื่นเต้นแบบนี้นะ มีแต่ไปไกลมาไกล โอ้ย อันนี้ก็แล้วเรียบร้อย ตื่นเต้นเนาะ โดย แบบว่าผ่านไปผ่านมาน่ะบ่ได้แวะเข้าจักเทื่อ โดย แม่น บัดเข้าไปจากบ้านน่ะคิดว่าไกลบ่ จาก ไกล ทาง ว่าไกล เมื่อยนำหนทาง อันนี้เจ้ายังคิดว่าอันนั่นได๋ คิดว่าเป็นทางอัน ทางฝนบ่ตก คำว่ามื้อใดฝนตกนี่แฮงสิไกล แม่นบ่ มัน เอ้า มันช้าเด้ คอยไปย่านรถตกคลองเด้ เงียบแท้บ่ อัน อันนี้ สบายดี สาวจ้อย สบายดี เอ้า คือบ่เห็นป้าแอ เพิ่นไปหาหน่อไม้ได๋ เราไปหาหน่อไม้ แล้ว เบิ่งสาวจ้อยคือสิฮ้อนนำแน่พุ้น ฮ้อน ฮ้อน เหื่อสัตว์ออกบาดนี่บ่เวียง เจ้าพาเรานั่งตากแดดนะอันนี้ ข่อยแฮงตากแดดกว่าเราอีก ฮะ ข่อยแฮงตากแดดกว่าเราอีก ข่อยบ่ได้ง่วงบ่เวียง มื้อนี้ข่อยมีขากล้อง ข่อยซื้อใหม่พี่น้องเอ้ย ข่อยแฮงนั่งตากแดด สบายใจเลยเนาะ มีขากล้องเลยเนาะบัดนี้ สบายใจแล้ว ข่อยบ่ได้ลุกขึ้นลุกลงแล้วบัดนี้ สาวจ้อย เอาดังโดนนั้นนี่ใกล้ๆ บ่นะ เอาเลย บ่เวียงเจ้าจะจับเขา ข่อยสิเกาจนนั่นน่ะ โอ้ย จับซื่อก็บ่ได้บาดนี้เนาะ เดี๋ยว เจ้า เอาตังค์ให้ บ่ นั่งรถ บ่ยากดอก บ่ยาก บ่ให้ยากนำ แล้วเมือบ้านเฮาได้มื้อนี้น่ะ ตู้ชิดเอ้ย แม่นบ่ โดย แม่น เจ้านั่งอยู่หั่นแล้ว เจ้าอย่าให้ข่อยเด้อ อ๋อ ตื่นเต้นแล้วบัด อันนี้ดังแก้ม เจ้าจ้อยเกินบาดนี่ มื้อนี้ดังแก้ม โอ้ย ใส่แว่นตาอันลำเทื่อเดียวก็ได้เข้าไปนั่งใกล้ผู้สาวโลดน่ะ เจ้าฮู้บ่ ก็ข่อยสิใส่แว่นมื้อนี้นะ ย่านคนจื่อบ่ ข่อยเขินนะเลย แล้วจังบ่เห็นตาข่อยเอ้ย คักแท้ พี่น้องเอ้ยเนาะ มันหยังที่เจ้าเว้า ข้าเว้าเรื่องหยังบ้านใกล้บ้านไกล เว้าอยู่พัง เอา เราเว้าว่าเข้าไปบ้านเฮามันไกลแล้ววะ บ่ โดย แม่น ไกล ป้า มื้อนี้ไปลิ้น โดย แม่น เฮ็ดอะไร ครั้งแรกในชีวิต ไปเองบ่นะ ไปกับสาวกึ่ม สาวกึ่มมารับ เพิ่นแจ้งไว้แต่มื้อวานแหละนะ สาวกึ่มมารับไป เอา เพิ่นแจ้งไว้แต่มื้อวานนี้ เจ้าบ่ย่านลาวพาไปขายบ่ เชื่อคนง่ายแท้ ไปนำลาว คือเชื่อคนง่ายแท้เนาะ ลาวคนฮ้ายเก่งได้ สาวกึ่มน่ะ ฮ้ายเก่ง โดย แม่น พี่น้องเนาะ ผู้ใดอดได้แหละแม่น แต่ว่าฮ้าย ปากลาวฮ้ายอยู่ แต่ลาวใจดีพี่น้อง แม่น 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 สาวกึ่มน่ะใจดี ลาวฮ้ายก็ฮ้ายในความเป็นจริง ฮ้ายแบบว่าฮ้ายอยากให้ดี บางทีลาวเว้าน่ะคือฮ้าย แต่เฮาต้องเบิ่งคักๆ ว่าลาว คำเว้าลาวในนั้นเด้ สาวกึ่มน่ะ โดย อย่าไปถือชาลาวเนาะ ลาวเป็นแบบซั่นอยู่แล้วเนาะ คนเว้าแบบเว้าอันปุดๆ อะนะ เว้าตรงๆ นะ เว้าบ่อ้อมค้อม เว้า แม่น ตรง แม่น บางคนคันผู้ใด ทำอิดนี่อยากตื่นๆ อยู่บ่ ก็บ่ตื่น บ่ได้ ตอนลาวเข้ามาหาทำอิดแบบ โอ้ย ตอนลาวเข้ามาหาทำอิดถาม ถามไอ้ตู้ซิดโลด ตอบบ่ม่วนเนาะข่อยก็เนาะ แล้ว มา มานำกันบ่ ครั้งแรกบ่นะ ข่อยมากับลาวนะ มื้อจะมามื้อแรก มื้อมากับเจ๊แอกนะ เออ แล้วก็เข้ามา มามื้อที่สองเลยนะ เจ๊กึ่มน่ะ ยังเก่งๆ อยู่ แล้วมากับไผ เพิ่นมาผู้เดียวเพิ่นน่ะ เพราะจังว่าถ้าข่อยเข้ามาแล้วข่อยมีวิธีการเว้าเด้ เออ ข่อยเข้าใจในคนแอดสเปซนี่ ข่อยเข้าใจ ข่อยเข้าใจแล้วก็ลม ลาวจังกล้าเว้ากล้าว่าเด้ สาวจ้อยก็ ลาวจังกล้าเว้า ลาวจังเชื่อใจเฮาอะนะ ลาวจังกล้าเว้ากล้าปาก กล้าแสดงออกขนาดนี้ ลาวก็ยังเก่งอยู่ สาวกึ่มลาวแบบว่า ถ้าผู้ใดมักเว้าหวานๆ เว้าแบบจ้อยๆ นะ มันบ่แม่นทางของลาว โดย ผู้ใดที่เข้าใจเฮานี่เข้าใจพี่น้อง แล้วแต่ผู้มักนั่นแหละ แม่น แต่บอกสาวจ้อยกับแม่ลาวคือสิบ่ซ่า ฮู้นิสัยสาวกึ่มแล้วบัดนี้เนาะ โดย แม่น พอลาวมาเอาไปบ่นะ ไปลิ้นใช้นะ เว้าสิ ไปแวะ ปตท เนาะ ไป แวะ ปตท อีกพี่น้อง ซื้ออเมซอน ปอ กินอเมซอนอีก โดย แม่น บ่ได้ปึงปังที่กินอเมซอน ก็ปึงปัง ว้า ไปอเมซอนได้ฮอดไสบาดนี่ บัดนี้เลยไปฮอดบ้านโคก ฮอดบ้านโคก ไปฮอดไสบ้านโคกนะ ฮอดบ้านโคกก็ไปฮอดเพิ่นร่วมโบสถ์เด้ เออ โบสถ์คริสเตียน ไปโบสถ์วันอาทิตย์ วันอาทิตย์เด้ อ่ะ ไปศาสนาใดก็ดีเนาะ บ่ว่าศาสนา สอนให้คนดีเบิด ทุกๆ ศาสนาดีเบิด ขึ้นอยู่กับคน ขึ้นอยู่กับตัวเอง น่า ขึ้นอยู่กับตัวเอง สาวจ้อยว่า ขึ้นอยู่กับเฮาเอง ขึ้นอยู่กับเฮาเองที่ว่า ฮาสิประพฤติได้บ่ในทุกๆศาสนา น่ะ ศาสนาคริสเตียนก็บ่ว่าสิสอนคนไปทางที่บ่ดี ก็สอนคนไปทางที่ถูกเบิดเนาะแม่ ดีเบิด โดย พุทธ พุทธก็คือ คริสเตียนก็ดีเบิด ถูกทางที่ถูก ขึ้นอยู่กับคน โดยแม่นทุกศาสนา ม่วนอยู่บ่ ไปหลิ้นม่วนบ่ ก็ม่วน ก็บ่ได้มีว่าสิซึมเศร้า พบพ้อคนหลายคน พบพ้อ คักบ่ มีหมู่มีหยังติ ออกไปสู่โลกภายนอก โดย แต่เฮาก็อาจจะได้เห็นสิ่งใหม่ๆ ใครอยู่กับแม่แล้วก็ย่างปากทางนี้แล้วก็เข้ามา ไปขุดจิรอ ไปขุดจิรอ เข้าป่าหน่อไม้เนาะ ลงไปลุ่มนี่บ่ ไปเข้าป่าเข้าหยัง โดยแม่น แอสแปดหยังเต็มเบิดบ่แท้ บ่ มันก็มีแต่ช่วงกลางคืนแบบ ช่วงกลางคืนเขาหา ช่วงกลางคืน เขาไปหาก้าน แต่ว่าแอสแปดมันสิมีอยู่ทุกบ่อนแหล้วเนาะ บ้านใดก็บ่ แล้วแต่เฮาสิสรรหามันพี่น้องเอ้ย แม่น ของในนี่เว้าซี่ซะ เพราะว่าเฮาลงเฮือนไปปุ๊บนี่ คันใจเฮาใจจ้อยอยู่กะ เงินเฮามีนี่ เฮาไป มันก็กึบคราวเดียว อยู่ไสก็ได้ ได้จำก้นขี้เฮาก็มี แล้วมันขึ้นอยู่กับใจเฮาพี้แหละเนาะ แม่นบ่ สาวจ้อย คือมื้อนั้นแหละเราว่า มื้อสิไปก้านกลางคืน ไปก้านเอาอันหยังจิรอบ่ แม่นหยัง เราว่าก้านหยังก็จะ ก้านหยังก็จะว่าตอน ยามฝนเนาะ ฝนตกมื้อน่ะเนาะ มื้อน่ะเนาะ บ่ได้ไปก้านบ่ว่า บ่ ก้าน แล้วว่า แอสแปดหลายโพดแล้ว ข้อยย้านแอสแปดหลาย เพราะว่ามันแบบเดี๋ยวนี้มันมีทั้งปล้นทั้งจี้ทั้งอันนั้น เฮาไว้ใจคนบ่ได้ คนใกล้ผัดบ่หวังดีกับเฮา แบบคนไกลผัดยังมีส่วนบ่หวังดี แม่นหยังสาวจ้อย แม่นหยังแอสแปดสาวจ้อย โอ้ย ก็อันเดียวหั่น เจ้าได้พาข่อยเอิ้นสิดอก ไปถามเพื่อให้ FC เข้าใจพี่น้อง ข่อยยังบ่เข้าใจเลย แอสแปดมันหยัง แอสแปดน่ะ เฮโมวิทเม็ดน้อย เออ สีแดง เม็ดสีแดงๆ นั่นแหละ จักหน่อย เฮาบ่อยากเอิ้นชื่อมัน FC ถามเด้ เฮาบ่อยากเอิ้นชื่อ ย้าน FC ถามหน่อย บ่ค่อยตอบ FC บ่เป็นเด้เนาะ มันหยังแอสแปดบ่เวียง แม่น จะว่าอีกนะ ย้านผู้หลักผู้ใหญ่ คันสิเว้าหล่อนๆ บัดย้านอ้ายเจ้าของ YouTube ย้านลาวฮ้าย ย้านลาวบ่ให้เว้าแนวแบบนี้ แม่นๆๆ ผิดอะนะ ก็เลย เฮาก็เลยตั้งชื่อเอาแอสแปดซะ ตั้งชื่อใหม่เนาะ แม่น แล้วบัดนี้เฮโมวิทเม็ดแดงเด้ สาวกึมซื้อให้แล้วบ่ ว่ามันเป็นวิตามินรวมหั้นนะ ไปซื้ออยู่มุกพุ้น เรายังบ่ได้ไปมุก โดย เออ แม่น ๆ มื้ออื่นเด้เราว่าสิไป มื้ออื่นเพิ่นสิไปหยังขอนแก่น เออ มื้ออื่นสิพาคนไปผ่าตัด อยู่ขอนแก่น คน พาไป เราไปซ้ำ เราไปนาเนาะ เราไปขอนแก่นนี่ แม่นไหม ส่วนหลายคนรอดชีวิตนำลาวหลายเด้ เราเป็นสะพานบุญ สาวบัวได้เห็นลาวอยู่บ่มื้อนี้ไป เคยได้ยินบ่ ชื่อผู้ชื่อบัว ชื่อบัวบ่ ลาวก็ไปโบสถ์ได้มื้อนี้ เห็น ตะกี้ท้องลาวไข่ไป โอ้ ท้องลาวไข่แบบ ไข่ก็บ่ใหญ่ส่ำสาวพิมพ์ คลองมือเบิดนะ แม่น สาวบัวกะ หากแต่ว่าคลองมือเบิด คลองมือเบิดคือกัน น้ำท่วมเบิดแล้ว แม่น ท่วมเบิดแล้ว แต่ว่าสาวพิมพ์ท้องใหญ่แฮง สาวพิมพ์ เนาะ น่ะใหญ่แฮงอะนะ จนออกข่าวเนาะ เพราะช่อง 7 ช่อง 9 สาวกึมดังเลยชุดน่ะ แม่น อ๋อ ออกโทรทัศน์ ลาวจนสั่นจนย้านลาวอะ ย้านเพิ่นจับก็พอแฮงลาวอะ เอาคนไปตัวทีบเนาะ เออ ลาวไปขอนแก่น เงินก็บ่มี บัดนี้เป็นหนี้ เป็นหนี้เขาแบบว่า เวลาซ้ำบ่นำก็มีดราม่าลาวอีกว่าลาวบ่รอบคอบ มันบ่แม่นพี่น้อง ช่วงเวลานั้นน่ะ เฮาอยากช่วยชีวิตให้คนรอดเนาะ บ่ ยื้อ แม่นเนาะ แบบให้มันทำให้ดีที่สุดหั่นแหละ ยื้อแบบว่าคันสิปะก็แฮงเต็กเอาไปแล้วผัดช่วยชีวิตเขาบ่ได้ เพราะว่า โดย อันนี้สาวกึมตัดสินใจ เว้าบ่ได้เด้ บางทีมันก็มีปาฏิหาริย์มีจริงเนาะ เนาะ มันก็ต้องไปได้ ปาฏิหาริย์ ปาฏิหาริย์ ปาฏิหาริย์มีจริง มันก็ต้องอยู่ได้ละคนเนาะ แม่น บุญวาสนายังมีชีวิตอยู่เนาะ เราฮู้จักเว้าอะไรตู้ชิดเอ้ย แหละเนาะ อันนี้เราก็สิเซาเลยเด้ เราอะ แม่น พี่น้องเอ้ย แนวลงไปแล้ว ฮู้จักเว้า เขาเอาเราไปขายซื่อๆ ตอนนั้นเนาะ แม่น สิไปทำงาน หมู่ผัดยั่วไปพี่น้อง ยั่วไปผัดเอาไปขายบาดนี้ บ่ ตอนอยู่ลาวนะ ตอนที่ว่า ตอนที่ยังบ่ได้ไปทำงานนะ ยังบ่ได้เฮ็ดเด้เนาะ อันจะแปดนี่ ยัง เนาะ ยัง ยัง ไปมีแต่พ่ออยู่จังหวัดโกลก อยู่แถวมาเล แถวชายแดนมาเลติ ชายแดนมาเล ก็ตกแก่นมาเลโลด มันสิเป็นมาประเทศหนึ่งของกัมพูชาอีกข้าง มาเลเซียอีกข้าง แบบว่าชายแดนติดกันสามประเทศบ่ สี่ประเทศ สี่ประเทศ เยอรมนี ฮะ กะมันสิติดกับเยอรมนี รัสเซีย ไปทางพุ้น เอาเลย อันนี้เฮาบ่ฮู้เด้อตัวนี้ อันนี้ตุชิดบ่ฮู้เด้อ แม่น แล้วก็อีหยังวะ FC เพิ่นเบิ่ง มีหลาย หลายประเทศ แล้วมันสิเป็นประเทศมาเล ก็เลยสาวจ้อยก็เลยไป เขาเอาแอสเปดให้กินบาดนี้ มันสิอยู่นอกเหนือ แบบประเทศไทยก็บ่แม่น มันสิอยู่กลางๆ ของ ใจกลางของกัมพูชาเลยค่ะ เออ แบบสามเหลี่ยมนี่นะเนาะ สามเหลี่ยมทองคำนี่นะเนาะ แม่น แม่น แบบสามเหลี่ยม สามเหลี่ยมก็คือไทยแล้วก็หยัง มาเล มาเลคือกัน แล้วก็กัมพูเชีย โดย แม่น เออ มานี่ไปจักโมง อันเจ้ามาแต่โบสถ์นะ บ่ายโมง เออ พากันกินหยังตอนเที่ยง สาวกึมกินหยัง ตำบักหุ่ง ตำบักหุ่ง โดย ใส่ชุดอันนี้บ่ไปนะ บ่ อีกชุดหนึ่งข่อยถอดแล้วข่อยซักแล้วข่อยบ่ แล้วก็อบกับผ้านุ่มไว้ อาบน้ำอาบหยังให้หอมคักแน่ ขึ้นรถไอ้กึม มาฮอดก็อาบอีกแล้วก็ซักเครื่องไว้แล้วก็มาใส่เครื่องตัวนี้ เออ เนาะ แม่นแล้ว เฮาไปใกล้แขกคนหมู่คู่หลายคน เฮาก็ต้องไปซั่นแหละ บัดนี้ คำว่าสาวจ้อยลาวได้เข้าสังคมที่ว่าร่วมกับแขกคนหลาย เฮาก็ต้องกลับมาเบิ่งเฮาเองเด้บัดนี้ บางทีสาวจ้อยลาวก็สิกลับมาเบิ่งตัวเอง เพราะว่าเฮาเห็นหมู่หลายเด้ สภาพเฮาบัดเป็นแบบนี้ ไปเข้าร่วมหมู่บัด หมู่บัดมีแต่ผู้สะอาดสะอ้างสวยงาม แม่น เสื้อผ้าหอมกะ สาวจ้อยลาวก็สิตื่นลาวเองนะบัดนี้ แม่น ลาวก็สิ เว้าง่ายๆ ก็ยังบ่ตื่นเท่าแบบเวลากลางคืนได้ยินเสียงระเบิดดอกเนาะ อยู่นี่ได้ยินเสียงระเบิดอยู่คุมื้อเลย เอาเลย ปัจจุบันนี้ เอาเลย เพราะว่าเขาเก็บกู้ระเบิดอยู่ จนจุดหยังก็บ่ได้ เพราะว่า เก็บกู้ระเบิดเขามา ตกหมู่แฮ้งเป็นแฮ้ง ตกหมู่กาเป็นกา เพิ่นว่าพี่น้องเอ้ยเนาะ ระเบิดอยู่ไสอะนะ นี่อยู่โซนดงนาตาด เออ เพิ่นทำลายน่ะบ่ แม่น เออ กวดพ้อหลายเลยได้ รถถังก็ยังเห็น แล้วฝังดินไว้ บ่แม่นแต่ก่อน แต่สมัยสงคราม เอาเลย ข้อยก็บ่ฮู้จัก เพราะว่ามันเป็นค่ายทหารทั้ง แต่เพิ่นบ่ได้ให้เข้าไปบ่ เพิ่นบ่ให้เข้าไป นอกจากคนในพื้นที่เนาะ โดยแม่น เพราะว่าย่านไปเหยียบไปทั่วทีปเด้ ก็เห็นอยู่ได้ เห็นอันพวกศูนย์เก็บกู้ระเบิดมาเช่า มันเป็นห้องแถวอยู่นี่เนาะ โดย อยู่ภาคทางเฮียนนี่เด้ แม่น เออ เพิ่นก็มากวดกาเลยพี่น้อง กับแถว สมัยตะกี้ นาซายมันหยังนี่ ชุมเพิ่นอยากตั้งจุดแคมป์มันหยัง แคมป์ เพิ่นเข้าไปกวดตามดง แม่น ตามหยังเด้ เพราะว่าเพิ่นกวดเบิ่งคนทางดงกะย่านทางบ้านโคกทางบ้านเนาะ เข้าไปเหยียบติ แม่น เข้ามาสิมาทางพี้เลยย่านเขาเข้ามาเหยียบนะ เพราะมาหาอยู่หากินเว้าบ่ได้แน่เนาะบางคน แม่น ขนาดหลัก 26 ก็ยังไปเข้าบ้านโคก แม่น บ่าวเวียงยังหลงมาทางพี้วะ เออ เคยหลงมาแล้ว แต่กี้มาอยู่หากินเด้เนาะ เพิ่นยังเข้าไปกวดก่อนสิทำลายหั้นนะ มันมีหลาย เพราะมันเป็นค่ายทหารแต่กี้ บัดนี้เป็นอะไรสาวจ้อย อันสาวกึมเพิ่นอันเฮ็ดอันนี้แล้วเบิดแล้ว พวกละหอกละหัวมันหยังแล้วเบิดแล้ว เพิ่นมีข่าวมันหยังเพิ่มเติมอีกบ่ มีเพิ่มเติมหลายอยู่ ฮะ หลายอยู่ ข่าวหยังแน่ เพราะว่าข่าวดีมีแต่ว่าสิได้เฮือนหั่นน่ะไป เพราะว่าทางนอร์เวย์ ทางหลาย ทางญี่ปุ่นเพิ่นโอนเงินมาให้ แล้วก็ทางอิหยังอีกหลาย หลายประเทศ ช้าๆก็ได้ หลายคนเนาะ หลายคน หลายคน FC ที่ฮักเฮาเลย ติดตามเฮาตั้งแต่อยู่ช่องที่ผู้บ่หวังดีกับเฮาหั่นน่ะไป โดย เออ แต่ติดตามเฮามาตั้งแต่เฮา หลายคนสมทบกัน โดยแม่น ฝันอาจจะเป็นจริงแบบสำเร็จสมบูรณ์นะ เป็นสิตั้งอยู่ข้างใกล้ๆห้องน้ำนี่พี่น้องเอ้ย โดย ก็ค่อยเป็นค่อยไปเนาะ แม่น ๆ แล้วแต่ ก็ได้ยินเพิ่นเล่าให้ เนาะ แม่น ก็ได้ยินเพิ่นเล่าให้ฟังอยู่พี่น้อง แล้วแต่เนาะ เอ้ยกึมเด้อ พี่น้อง ทางอัน เด้อ ผู้หลักผู้ใหญ่ก็เพิ่นสงสารทั้งป้าแอกับสาวจ้อยนี่แหละพี่น้องเอ้ยเนาะ อาจจะได้เฮือนแบบสมบูรณ์แบบมาแหละพี่น้องเอ้ย โดย เฮาก็เบิ่งไปเนาะ ติดตามเบิ่งไป ช่วยเป็นกำลังใจ คือทางเฮาก็สิได้เข้ามาอัปเดตนี่แหละเนาะ เพราะว่ามันมีหลายคลิปแน่ แม่น คลิปช่องเอ้ยกึมแน่ แล้วก็ช่องชุมเฮาแน่พี่น้องเอ้ยเนาะ หลายๆช่องหั่นแหละ ทีมงานก็มื้อใดเพิ่นว่างเพิ่นก็อาจจะเข้ามา แม่น มื้อใดเพิ่นบ่ว่างเพิ่นก็บ่ได้เข้ามา แบบช่วงนี้มันก็มีเวียก มีแต่บ่ได้ขอหยังหลายดอกทางข่อยกับพี่น้องเอ้ยเนาะ กับอันทางบ่าวเวียงนะ โดย ก็ โดย มีแต่เป็นกำลังใจ แม่น ขอแต่ว่าบ่ให้สาวจ้อยไปแอดสเปซนั่นแหละ เป็นกำลังใจให้ บ่ให้ใกล้มัน ปรับเปลี่ยนเนาะ แม่น ปรับเปลี่ยนตัวเอง เปลี่ยนบุคลิก ให้มาเป็นคนดีของสังคม แม่น แนวใดมันนั่นได้ก็ ต่อไปก็ห่วย เว้าบ่ได้เด้ คือไงเว้าหั่นแหละ หลายๆคนผู้หลักผู้ใหญ่เนาะ บางเทื่อ แม่น เพิ่นต่อตีนต่อมือให้เฮาเจิมนั่นเจิมนี่ให้เฮือนชานบ้านช่องคักแน่ พื้นไผเพิ่นลงให้ เจ้าก็สิบ่ได้อยู่ฮ้อนเหื่อย่อยเหื่อย่างแบบนี้อีก แม่น เอาก็มีพื้นมีไผแหละ พะหลอกพะลมก็ตามมาได้บ่แหละเนาะ แม่น มันก็สิไคแน่พี่น้องเอ้ย บางคนก็ FC เพิ่นก็ว่า เออ แนะนำว่า เอาอันโซลาร์เซลล์ให้ลาวเลย มันจั่ง บ่ได้เสียค่าฟืนค่าไฟพี่น้องเอ้ยเนาะ หากแต่ว่าในความเป็นจริงนี่ ถ้าไล่ไฟฟ้านะ ถ้าเฮารู้ ถ้าเฮาขยันนะ ส่ำเงินเสียค่าฟืนค่าไฟน่ะ มันหาไล่อยู่แล้วพี่น้องเอ้ย นอกจากคนสิบ่ทำมาหากินหยังเนาะ สาวจ้อย โดย โดย ส่ำไปหาขุดจิโร่แต่ละมื้อ หาหน่อไม้แต่ละมื้อ มันก็จุบ อันส่ำเสียค่าไฟนะพี่น้องเอ้ย ต่อเดือน แม่น อันนี้นอกจากคนบ่อยากเฮ็ดหยังหั้นนะพี่น้อง แต่ว่าไฟโซลาร์เซลล์นี่บ่แม่นหยัง นอกจากมันไกลอันหมู่บ้าน มันดึงฟืนดึงไฟไปบ่ได้ มันค่าดึงมันก็แพงนะ แม่นเขาใช้ตัวนะ แต่ว่ามันบ่ทนนะ มันก็บ่ดีส่ำมันนะ ฟ้าฮ้องฟ้าผ่า ลางเทื่อมันช็อตมันหยัง โอ้ย อันตรายหลายอย่างอยู่ แต่ว่าไผใช้ก็แบบต้องระมัดระวังหั้นแหละ ตัวนั้นก็ได้ ตัวนี้ก็คือกัน ทุกอย่างมันมีข้อดีแล้วก็ข้อเสีย ได้ตู้สิทธิ์บัดนี้ ข้อยสิได้จบคลิปก่อนเจ้าได้เลย แม่น ก็สิจบคือกันแหละ ออกเมือได้บัดนี้ แม่น มันค่ำแล้ว มาแวะแล้วค่ำมื้อนี้เนาะ แม่น พอดีได้ทั้งสาวจ้อยเราสิไปอันตามแม่เนาะ ไปหาแม่เด้อ ไป เราคือยังบ่มาอยู่ มันค่ำเลยเด้นี่ มาแต่บ้านโคกแล้วก็ไปหาหน่อไม้ต่อพี่น้องเอ้ย ทั้งป้าแอ ป้าแอก็ไปบ่บ้านโคก ไปเด้อ ไป สาวจ้อยว่าไปอยู่ ไปนำกัน ไปนำกันอยู่ หากข้อยเบิ่งคลิปแต่ตอนเข้าอเมซอน ข้อยเบิ่งบ่ได้หลายปานใดดอก เพราะว่าเฮา ช่วงเฮากินข้าวเด้ ข้อยกดเบิ่งโทรศัพท์ สู้ๆ โอเค สาวจ้อย สู้ๆ เด้อ สาวจ้อยเด้อ สบายดี มีแต่ยาอันแนวเดียวหั่นแหละเนาะ โดย เป็นกำลังใจ เป็นกำลังใจให้เด้อ สิมาเด่นนำใหม่ มาค่ำโพดมื้อนี้ เฮ็ดได้ก็ต้องเป็นแขก ถ้าตามภาษาไทยก็ต้องได้ย่างไปส่งไอ้ตู้ เอาแล้วพี่น้อง เอาพี่น้องเอ้ย เฮ็ดได้ก็ต้อง เอาพี่น้องเนาะ